ผ้ว พระเกี้ยวเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยก๋านสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ พระสังฆะพระสงฆ์องค์เจ้า ขอกราบไหว้สาบุญญาปารมีธรรม พระเดชพระคุณหลวงพ่อสุนทรธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโขงขาว ขอกราบไหว้สาบุญญาปารมีธรรม พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมไปด้วยพระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ป้อน้อยหนุ่มผาจ้อคนรูปหล่อเน่อ ครับ ผมขอกราบไหว้สาครูบารักษ์เหมือนกั๋นนะครับผม สวัสดีเน่อ ผมขอกราบไหว้สาตุ๊ลุงนวลคนรูปหล่อวัดสันเหมียง อำเภอเวียงหนองล่องเหมือนกั๋นครับผม สวัสดีเน่อ ครับ ถ้าตุ๊ลุงนวลวันศีลวันใดไปลืมไม้กะเคะนะครับ ผู้สูงวัยโตยนะครับ ผู้สูงวัยโตย ผมเป๋นห่วงหมดนะครับ ไปลืมไม้กะเคะ อะหยัง อะหยังก็ดี นิมนต์ครูบารักษ์โล่นธรรมต่อได้เลยครับผม นิมนต์ครับผม ขอความผาสุกความเจริญในธรรม จงบังเกิดแก่ศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายก๋านสัพเพเหระ ปกิณกะธรรมะค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ก็มาปะกับศรัทธาญาติโยม ต๋ามปกตินั้น วันพฤหัส วันพัด ศุกร์ เสาร์ จะดำเนินรายก๋านโดยหลวงลุงชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง แต่ว่าในช่วงนี้เปิ้นอาพาธ ในช่วงนี้เปิ้นอาพาธ กำว่าอาพาธนี่ใจ๊กับตุ๊เจ้าพระเณรตี้เปิ้นบ่สบาย ช่วงนี้เปิ้นอยู่ในระหว่างพักฟื้น ก็คือเปิ้นพักผ่อนไปก่อน อาตมาภาพก็มาจ้วยแบ่งเบาภาระกับหลวงลุง ขอหื้อหลวงลุงหายโวยๆ กลับมาเป๋นขวัญใจ๋ของศรัทธาญาติโยม หื้อเมินๆ เน่อ เป๋นก๋ำลังใจ๋หลวงลุงหายโวยๆ นะครับ ลูกหลานก็จะแตนไปก่อนเนาะ จ๋นกว่าหลวงลุงจะสบาย ถ้าหลวงลุงสบายก็ก้อยมาอู้มาจ๋ากับศรัทธาญาติโยมลำดับต่อไป รายก๋านนี้ก็มีต๋นตั๋วเก้ากับผม อาตมาภาพ สามเณรรักษ์ ปัญโญนันท์ แห่งวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ตั้งแต่เวลาตี 3 ไปจ๋นเถิงตี 5 ตางสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 ตำบลสุเทพ อำเภอเมือง วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุ วัดพระบาทอุดม น้ำบ่อซาววา 89.50 เมกะเฮิรตซ์ อำเภอฝาง โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจารย์จำเริญ โชติธัมโม สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อวาปีวรมานิต สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุพาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม และท่านปลัดอุทัย ทั้งสองท่าน สถานีวิทยุชุมชนคนเหนือเขื่อน บ้านดงดำ ตำบลหางดง อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุแดนดินถิ่นล้านนา บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง โดยคุณโยมรุจิสมบัติ เงาคำ สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำปูน สถานีวิทยุสีคำเรดิโอ จังหวัดน่าน สถานีวิทยุชุมชนคนเมืองลี้ วัดพระธาตุห้าดวง อำเภอลี้ จังหวัดลำปูน โดยป้อครูเสน่ห์ จินาจันทร์ สถานีวิทยุ 90 ของคุณโยมดารุณี อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุคลื่นสีขาว สถานีวิทยุนิกนิวเรดิโอ ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ ตั้งอยู่บ้านจ๋ง ตำบลต้งขวาว อำเภอเมืองปาน จังหวัดลำปาง สถานีวิทยุอาร์เรดิโอเน็ตเวิร์ก ทั้งสองคลื่น สถานีวิทยุคลื่นสีขาว 106.50 เมกะเฮิรตซ์ วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง โดยเมตตาธรรมของท่านอาจารย์พระมหาสมชาติ ชาตะปัญโญ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี สถานีวิทยุลำพูนเรดิโอ บ้านป่าสัก อำเภอเมือง จังหวัดลำปูน และสถานีวิทยุน่านฟ้าเรดิโอ ของคุณโยมรุ่งนิรันดร์ ปันดอนตอง ขออนุโมทนาขอบคุณท่านหัวหน้าสถานีทุกสถานี เจ้าหน้าที่ทุกฝ่าย ช่างคอนโทรล ช่างเทคนิคทุกท่าน ขออนุโมทนาบุญขอบคุณไว้ ณ โอกาสนี้ตวย มาปะกั๋นวันนี้ เป๋นวันพฤหัสบดี เป๋นวันพัดตี้ 21 พฤษภาคม พุทธศักราช 2569 เดือน 9 เหนือ เดือน 7 ใต้ ออกมานี่ 5 ค่ำ วันนี้ 5 ค่ำแล้วนะ เดือน 9 ออกมาแล้ว ศรัทธาญาติโยม บางพ่องก็เกียมจะเลี้ยงปู่ย่า บางพ่องก็จะมีก๋านฟ้อนผีมดผีเมง บางพ่องก็จะเลี้ยงป้อบ้าน บางพ่องก็จะเลี้ยงผีปันน้ำ ผีฝาย อันเนี้ยช่วงเดือน 9 เนี่ย เปิ้นจะมีก๋านเลี้ยงกั๋น ครับ มีก๋านยื่นโยง เสมียงนี่จะเลี้ยงป้อบ้านบ่ได้ครับ เออ อันนี้บ่ฮู้เปิ้นนะ อันนี้นะ เพราะว่าเฮาบ่ได้ไปแทรกแซงของเปิ้นเนาะ อันนี้ก็เปิ้นบ่ได้แจ้งกั๋นมา บ่ฮู้กับเปิ้นละ อันนี้นะ ศรัทธาญาติโยมก็ ต่าง เนี่ย ก็เลย เปิ้นก็จะเลี้ยงบ่ถูก ก๋านเลี้ยงกั๋นขึ้นมาเนาะ เปิ้นก็ยก เปิ้นก็ผ่อนะ วันไหนตี้เป๋นวันเสีย วันไหนตี้เป๋นวันปุ๊ด เปิ้นก็บ่เลี้ยง วันศีลเปิ้นก็บ่เลี้ยง เปิ้นก็มาผ่อวัน เออ วันใดดีเลี้ยง เปิ้นก็จะควร แต่ก่อนอื่นส่วนมากเปิ้นก็จะเลี้ยงป้อบ้านเนี่ยก่อน ถือว่าป้อบ้านนี่เป๋นป้อหลวงกำนันอี้เนาะ ถ้าแปลเป๋นโหนโคนบ้านเฮานี่นะ เป๋นโหนคนบ้านเฮานี่ก็ต้องเลี้ยงป้อใหญ่ก่อน เลี้ยงป้อใหญ่ก่อน แล้วก็มาเลี้ยงปู่ย่า อันนี้ก็เป๋นความเจื้อของตางเมืองเหนือล้านนาเฮาเนาะ ก่อนตี้เฮาจะมาอู้มาจ๋ากั๋นนั้น อาตมาขอเจิญจวนศรัทธาญาติโยมได้ไหว้พระ สวดมนต์พุทธคุณ ธรรมคุณ สังฆคุณตวยกั๋นเหียก่อน เปื้อความเป๋นสิริมงคล แก่ต๋นตั๋วและครอบครัว ศรัทธาญาติโยมตี้เดินตางไปไหน โดยรถโดยราง จะไปกั๊ดไปลี ไปธุระปะปัง ในเมื่อค่ำยามคืน ก็ขอเอาเสียงนี้เป๋นก๋ำลังใจ๋ ขอหื้อต้านเดินตางสวัสดิภาพและปลอดภัยเน่อ อ่ะ ไหว้พระก่อนเน่อ กราบพระพร้อมกั๋น กราบนึ่ง กราบสอง กราบสาม อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปะหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ อุเทตะยัญจักขุมา เอกะราชา อะริสสะวัณโณ ปัททะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปัททะวิปะภาสัง ตะยะชะกุตา วิหะเรมุ ติวาสัง เย พรหมะนาเวทะคุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะรายันตุ นะมัตถุ พุทธานัง นะมัตถุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กะตวา มุโร จาราติ เอสะนา อะโรคยะปะระมา ลาภา สันตุฏฐิ ปะระมัง ทานัง วิสสาสัง ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง กราบ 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 เอาแล้ว ศรัทธาญาติโยม อา ตมาภาพก็ได้ปาศรัทธาญาติโยมได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ แล้วก็ได้สวดโมรปริตร ต๋อนนกยูงหากิ๋น ต๋อนนกยูงออกหากิ๋น ก็เป๋นตี้เรียบร้อยนะ ขอศรัทธาญาติโยมตี้เดินตางไปไหนได้เปิดวิทยุฮับฟังอยู่ในรถในรา ก็ขอหื้อเดินตางสวัสดิภาพแคล้วคลาดปลอดภัย ห้ามประมาทเน่อ อย่าประมาท เดินตางโดยสวัสดิภาพปลอดภัย เถิงตี้หมายโดยปลอดภัย ศรัทธาญาติโยม อาตมาก็มานั่งนึกเถิงเนาะ บ่นึกบ่ฝันว่าเฮาจะได้มีโอกาสตี้จะมาจัดรายก๋านเวลาเกิ่งก๋างฮังมะ เวลาใก้แจ้ง เวลาตี้ตี 2 ตี 3 อาตมาก็ชื่นชมในเจ้าหน้าตี้ทุกสถานี ตี้เขตาหลับขับตานอน ถ้าเป๋นวันของอาตมา อาตมาก็ปลุกเจเจลุกตวย บ่ใจ้ว่าเฮาลุกคนเดียวนะ ก็ต้องฮ้องเจเจลุกตวย ก็ต้องเขกั๋น ต่างคนต่างบ่ได้หลับเหมือนกั๋น ฮ้องกั๋นลุก ปลุกกั๋นตื่น แล้วอาตมาก็มาชื่นชมเจ้าหน้าตี้ทุกท่าน หัวหน้าสถานี เปิ้นก็เนี่ย เถิงเวลาตี้จะได้ ครูบาอาจ๋ารย์จะได้มาจัดรายก๋านเนี่ย เจ้าหน้าตี้ก็ต้องตื่นมาก่อนนะ มาเตรียมตั๋ว เรียกว่าวอร์มอัพ เรียกว่าวอร์มอัพ วอร์มอัพจะใด ต้องอุ่นเครื่องเสียก่อน ต้องมาเปิดเพลงเปิดหยัง เปิดเพลงเปิดหยังไว้ เปิดรายก๋านหยังต่างๆ นานา รอหื้อเถิงเวลา ครูบาอาจ๋ารย์ก็จะเข้ามาจัดรายก๋าน อาตมาก็ชื่นชมนะ แต่อย่างวันนี้ความจริงมันบ่ใจ้คิวของเฮา แต่ว่ามันจ๋ำเป๋น ครูบาอาจ๋ารย์ของอาตมาอาพาธ วันพูกก็ยังบ่มั่นใจ๋เตื้อนะว่าจะได้มาจัดอยู่ก่อ วันพูก วันฮือ เนี่ย ดีบ่ดีจะยาวไปเถิงวันอาทิตย์ปู้นนา อาตมาว่านะ เนี่ย อาตมาก็ยังไม่มั่นใจ๋เตื้อ แต่ก็ อั้นก็ดี ก็ อั้นก็ดีนะ ถ้าว่าอย่างอั้นก็ดี เพราะว่ามันก็บ่ได้อิดเฮากำเดียว มันก็บ่ได้อิดเฮา ก็สลับแบ่งกั๋นไป อันใดวันใดก็เฮา วันใดก็เฮา บางพ่องก็ชอบ บางพ่องก็ว่าต๋ายอะลอ บางพ่องก็เหลือกต๋าเข้าใส่ ต๋ายอะลอ กุ้มกำมันนะ พ่องก็เหลือกต๋าเข้าใส่มัน ก็แบ่งกั๋นเน่อ ศรัทธาญาติโยม ก็ต๋ามตี้เจเจว่านั้นนะ แต่ส่วนของอาตมาจะทำกิจกรรมวันอาทิตย์ปู้นเน่อ วันอาทิตย์อาตมาจะยกวัดมาบ้านวันศีล อาตมาจะยกวัดมาบ้านวันศีล ก็วันติ๊ดปู้นเน่อ วันติ๊ดจับวัน 8 ค่ำปอดี จับวัน 8 ค่ำปอดี อาตมาจะยกวัดมาบ้านหื้อ ทำกิจกรรมหื้อ กิจกรรมวันพระวันศีลนะ อาตมาจะทำหื้อ วันอาทิตย์เน่อ อันเนี้ยอาตมาก็ชื่นชมครูบาอาจ๋ารย์ตวย แต่ก่อนอาตมาก็ โอ้ย เมื่อเฮาบ่ได้จัด ครูบาอาจ๋ารย์ก็มาคักมาหมั่นแต๊เน่อ ครูบาอาจ๋ารย์ก็มาคักมาหมั่น ลุกหยังเจ๊าล้ำเหลือ แต่บ่าเดี่ยวเนี่ยเวรตันละ ศรัทธาญาติโยม เวรตันตั๋วเก่า เถิงเวลามันก็งิด งิด งิด อาตมานะ นอนเจ๊านะ บ่าเดี่ยวเนี่ยนอนทุ่ม อาตมานอนละ จ๋ำวัดละ ถ้าบ่ได้ไปไหนนี่นะ มันบ่มีก๋านบ่มีงานหยังนี่นะ ทุ่มมันตึงนี่ละ นอนละ แล้วตี 2 ตื่นแล้ว เถิงบ่จัดรายก๋าน มันก็ตื่น ตื่นอยู่ตลอดเวลา ประมาณตี 2 นี่มันนอนม่วนละ ลุกมาต้องมาชงกาแฟ ฉันกาแฟหยัง อยู่ไปอยู่มา ความจริงก็บ่ฮู้ว่าลุกมาหยัง เออ มันเงี่ยมไปอะ แต่ก่อนเนี่ยเฮาเกยกึ๊ดว่า เอ๊ะ ครูบาอาจ๋ารย์เปิ้นเนี่ยมาลุกเจ๊า เปิ้นมาจัดรายก๋าน แต่ก่อนนี้ อาตมาฟัง 96 เนาะ ฟังคลื่น 96 คลื่น 96 ซ้ำหาย เรียกว่าครูบาอาจ๋ารย์บ่หลับบ่นอน เออ คลื่น 96 นี่นะ ครูบาอาจ๋ารย์สลับสับเปลี่ยนกั๋นไป เออ เรียกว่าคืนฮุ่งเจ๊าแจ้ง ครูบาอาจ๋ารย์ อาตมาก็ อู้ เปิ้นจัดแต๊เน่อ แล้วมาเถิงคลื่นของเฮาก็เริ่มมาตี 3 แต่ว่าอาตมาก็ได้มีโอกาสตี้ได้มาจัดรายก๋านอย่างอี้ มันก็ม่วนไปแถมอย่างนึ่ง ศรัทธาญาติโยม เฮาก็บ่นึกบ่ฝันว่าเฮาจะได้มาอยู่ในส่วนนี้ แต่ก่อนอาตมาก็มาเขต เขตเยียะบุญ เขตเยียะบุญ เยียะบุญกับแม่แสงจันทร์ สายวงศ์อินทร์ บัดเดี่ยวแม่แสงจันทร์ยังมีอยู่นะ แม่แสงจันทร์นี่เปิ้นอยู่ป่าแดดเนาะ แม่แสงจันทร์ สาย ขอโต้ษเน่อแม่แสงเน่อ ตี้เอาจื้อแม่แสงออกเนาะ อันนี้บ่ใจ้ว่าจะเล่าขวัญนะ ก็คือว่าชื่นชมอะ แต่ก่อนก็เกยกึ๊ดว่า โอ้ แม่แสงจันทร์กับเยียะบุญเนี่ย หรือว่าลุงสิริพงษ์ ศรีโกไสย หรือว่าลุงวีรพันธ์ ศรีโกไสยเนี่ย เปิ้นยังจัดรายก๋านเจ๊าแต๊ เจ๊าว่าเปิ้นจัดข่าวใก้แจ้ง เออ เปิ้นขนคาราวานจัดรายก๋านใก้แจ้ง วพท 711 อำเภอแม่ริม วพท 711 ยังบ่แจ้งเตื้อ ได้ยินเสียงแม่แสงจันทร์ เยียะบุญ จัดรายก๋านละ ข่าวใก้แจ้ง เฮ้อ เฮานี่บ่ลุก อี่หลอก เฮากึ๊ดคนเดียวเฮานะ เฮานี่บ่ลุก ลุกมานี่มีหวังหัวแตกแน่ เจ็บหัว แต่ก่อนอาตมาเป๋นแต๊นะ ศรัทธาญาติโยม แต่ก่อนอาตมาจะมาลุกเจ๊าอย่างอี้บ่ได้หรอก เจ็บหัว หัวจะแตก หัวจะระเบิดระเบ้อ เออ แต่ก่อนแต๊ๆ เนี่ย เมื่ออาตมาหนุ่มๆ อยู่เนี่ย เออ พอแก่ตั๋วมามันกลับปิ้นตาลปัตรกั๋น เออ มันกลับปิ้นตาลปัตรกั๋น ลุกเจ๊าสะม่วนเนี่ยเมาะ เออ เออ เวรตานเหียแล้วเน่อ แม่แสงจันทร์ เวรตานลูก เวรตานหลานแต๊นะ แต่ก่อนเกยเปิ้นฟังข่าวใก้แจ้ง อุ้ย เขาลุกอย่างเจ๊าล้ำเหลือ เนี่ย เฮาก็เกยว่า เออ แต่บัดเดี่ยวนี้เวรตานหัว เออ เนาะ อันนี้เอามาอู้หื้อกั๋นฟังนะ รายก๋านอาตมาสำเร็จก็ตี 3 ดก เผลอๆ บ่มีครูบาอาจ๋ารย์ ก็จักเหงาดุ โอ้ย อะไรจะขนาดนั้น เออ บ่ฮู้ว่าจะใดเนาะ เออ อ้าว เมื่อเปิ้นมอบหื้อ ก็ขจายจัดเหีย เวลาแถมหน้อย 60 ป๋ายไป มันคงบ่ลุกละ อันนี้อู้ต๋ามสังขารนะ 60 ป๋ายไปนี่ก็คงจะบ่ไหวละ เออ เพราะว่าหยัง ถ้าเฮาแก่ล้ำก็ลุกจัดยากแหละเมาะ เพราะมันจัดยากจะใด ลุกมา เออ อันใดเป๋นอันเบาหุ มันก็จะ เฮาจัด เมื่อเฮาจัดลุกนี่ เยียะหยังเฮาก็เยียะ เมื่อเฮามีแฮงมีก๋ำลังสู้มันไป เออ เอาอย่างอี้ดีกว่าเนาะ ศรัทธาญาติโยม ก็จะไปลืมเน่อ วันตี้ 30 วันเสาร์ตี้ 30 พฤษภาคม ก็จะได้ มีงานทำบุญอายุวัฒนมงคลครบ 60 ปี๋ของท่านพระครูกัลยาณปราโมทย์ หรือว่าท่านอาจ๋ารย์สมหวัง กัลยาโณ วัดม่อนห้วยแก้ว อำเภอดอยหล่อเน่อ ศรัทธาญาติโยมก็จะได้ ใผจะไปแสดงมุทิตาจิต ใผจะไปร่วมทำบุญ ก็น้อมเจิญเจริญปอนเน่อ วันเสาร์ตี้ 30 นะ เสาร์หน้ากั๋นเนาะ วันนี้วันตี้ 21 แล้ว 21 แล้วก็เสาร์หน้ากะ เออ เสาร์หน้า เสาร์หน้า บ่ใจ้เสาร์วันฮือนี่ บ่ใจ้ ใจ้นะ เสาร์หน้า เออ วัดม่อนห้วยแก้วเน่อ ศรัทธาญาติโยมตี้ไปทำบุญก็สมหวัง สมหวังกั๋นอย่างจื้อของท่านอาจ๋ารย์พระครูนะเน่อ ไปตางใดก็สมหวังดังตั้งใจ๋เน่อ วันนี้อาตมาภาพก็จะได้นำชาดกนิทาน ปื๊นบ้านปื๊นเมือง ชาดกนิทาน อมตะนิทานธรรม มาเล่าหื้อกับศรัทธาญาติโยม วันนี้อาตมาภาพจะได้เอานิทานธรรมในเรื่องเศรษฐีขายเฮือน ซึ่งในเรื่องเศรษฐีขายเฮือนเนี่ย ความจริงอาตมาก็เอามาเล่าหลายเตื้อละ แต่ศรัทธาญาติโยมบางสถานีเปิ้นก็เกยได้ฟัง บางสถานีเปิ้นก็บ่ได้ฟัง บางท่านบางคนก็ได้ฟัง บางท่านบางคนก็บ่ได้ฟัง ท่านตี้ได้ฟังก็ประดับความฮู้กั๋นไป ท่านตี้บ่ได้ฟังก็จะได้มีโอกาสฟัง เรื่องเศรษฐีขายเฮือน มันเป๋นจาใด ก็คือมาจากก๋านพนันนั่นน่ะ ก๋านพนันขันต่อ ก๋านเล่นต่างๆ มันมาจากอย่างใด มีเศรษฐีคนนึ่ง มีเศรษฐีสองตระกูล เศรษฐีสองตระกูลเนี่ย อยู่คนละหมู่บ้าน แต่เป๋นเปื้อนเดียวกั๋น เศรษฐีตึงสองคนนี่ เศรษฐีสองตระกูลเนี่ย ก็มีลูก คนนึ่งได้ลูกบ่าว คนนึ่งได้ลูกสาว คนในสมัยนั้น ก็พอเกิดมาก็หมั้นหื้อกั๋นนะ เออ ถ้าเป๋นเปื้อนเดียวกั๋นนี่นะ เออ หมั้นกั๋นไว้ ก็คือว่าหมายปู๊หมายแม่หื้อกั๋นละ เอาบ่าเฮ้ย บ่าเดี่ยวนี้ลูกคิงเป๋นจาย ลูกฮาเป๋นญิง คิงมาหมั้นลูกฮา นี่เนาะ เป๋นเปื้อนกั๋นนี่นะ มาหมั้นลูกกั๋นไว้ พอใหญ่มาเป๋นบ่าวเป๋นสาวก็ จัดก๋านจัดงานหื้อแต่งงานกั๋น เออ โอ้ เศรษฐีคนนั้นก็มีข้าวของ 80 โกฏิ เศรษฐีคนนั้นก็มีข้าวของ 80 โกฏิ ก็คือรวมกั๋นแล้วก็ 1,600 ล้าน ศรัทธาญาติโยม โอ้ย เงินอันแก้วแหวนเงินทองเปิ้นเนาะ ข้าวของต่างๆ นี่นะ รวมกั๋น 1,600 ล้าน จะมอกใด เศรษฐีตึงสองก็ย้ายมาอยู่ตวยกั๋น แป๋งบ้านแฝด เอาบ้านของป้อเฒ่าตางปู๊น เอามาแป๋งเปาะกั๋น แป๋งบ้านแฝดสองหลังเลย เอามาเปาะกั๋น ยกข้าวของหื้อลูก หมอนั่นก็ยกข้าวของหื้อลูกสาว ยกข้าวของหื้อลูกบ่าว เรียบร้อยก็ ฝ่ายตางสาว ฝ่ายตางป้อแม่สาวก็ยกหื้อหมดอะ ยกหื้อลูกตึงหมดเลย เมื่อเถิงก๋าลเวลา ป้อแม่แต่ละฝ่ายนี่นะ บ่ว่าป้อเมียแม่เมีย ป้อตั๋วแม่ตั๋วก็ต๋าย เมื่อป้อตั๋วแม่ตั๋ว ป้อเมียแม่เมียต๋ายก็ สมบัติพัสถานต่างๆ นั้นน่ะ ก็เศรษฐีผู้เป๋นลูก ก็ครอบครองเอา เพราะว่าของเมียก็เป๋นของสูก็เป๋นของข้านะ ข้าจะครอบครองเอา เฮาอยู่ตวยกั๋น ว่าอั้น เมียมันก็บ่ว่าหยัง ก็ทีแรกก็บ่มีปัญหา เข้าของเงินทองก็อยู่ได้ เศรษฐีก็เจื้อกำป้อกำแม่เปิ้นสอนไว้ หมั่นจ๋ำศีลกิ๋นตานเน่อ หมั่นทำบุญทำตานพ่อง ก็ทำบุญทำตานไป ก็บ่มีปัญหาหยัง แต่มีอยู่วันนึ่ง เศรษฐีเนี่ย ก็ใค่เตียวไปเอี่ยว ใค่ไปเอี่ยวต๋ามบ้านต๋ามจอง ก็เลยบอกหื้อเมียมันว่า สู วันนี้ข้าขอไปเดินเล่นเน่อ ยามเย็นเดินเล่นชายทุ่ง ผ้าขาวม้าคาดพุง นุ่งกางเกงขายาว แต่งตั๋วจะไปอวดสาวๆ นุ่งกางเกงขายาว ผ้าขาวม้าคาดพุง เอาผ้าตองมัดเอวเนาะ เติบเยิบ เติบเยิบเลยนะ ว่าแล้วก็เตียวไป ยามนั้นก็เตียวไปเอี่ยวตี้ศาลา ไปตี้ศาลากลางหมู่บ้าน ศาลาพักใจ๋ บ่ ศาลาพักใจ๋ ไปเถิงศาลากลางหมู่บ้านก็ไปหันใส่นักเลงสุรา แน่ คือหมู่กิ๋นเหล้ากั๋นน่ะนะ หมู่กิ๋นเหล้ากั๋น ต๊อก ผ่อเขามีความสุขกั๋นเน่อ เอาจิ๊นทอด จิ๊นปิ้ง ลาบจิ๊นพ่อง ซ่าจิ๊นพ่อง อี้กะ เอาไปนั่งแก้มเหล้ากั๋น กึบกะละลึบกึบกึบนั่นน่ะ กึบกะละลึบกึบกึบ ต่างคนก็ต่างกึบกั๋น ทีนี้ก็ปู่เศรษฐี เศรษฐีเนี่ย ก็เตียวไปเอี่ยว โอ้ สูเขาเยียะหยังกั๋น โอ้ ป้อเศรษฐี ก็เยียะหยังกั๋น กิ๋นเหล้ากะ โอ้ สูเขากิ๋นเหล้ากั๋นอี้ มันเป๋นอย่างใด โอ้ เสียท่า เสียชาติเกิด นี่ ไอ้หมู่ขี้เหล้ามันนี่หลอกปากมันเถิงไปแล้วหลอก เสียชาติเกิด เป๋นเศรษฐีตึงเตื้อ บ่เกยฮู้ว่ากิ๋นเหล้า บ่เกยฮู้สักเตื้อ บ่เกยฮู้สักเตื้อ มันกิ๋นอย่างใด กิ๋นบ่จ้าง โอ้ เป๋นลูกป้อจายก่อแห เป๋นลูกป้อจายก่อแห โอ้ ก็ลูกป้อจายกะ คิงอู้กั๋นอย่างใด สูอู้กั๋นอย่างใด ไปดูถูกป้อเศรษฐีอย่างนั้น ลูกป้อจายนี่กิ๋นเหล้าบ่จ้าง ป้อเศรษฐี ปิ๊กไปไป มีหยัง เอาสิ้นเมียป้อเศรษฐีมานุ่งอย่า ปัดโธ่ บ้านี่ดูถูกกั๋นแต๊ลูก อันเนี้ย เพราะว่าฆ่าได้หยามบ่ได้นะ เออ ฆ่านี่ฆ่าได้นะ คนเฮานี่จะไปหยามน้ำหน้ากั๋น อันนี้ ขี้เหล้ามันก็ มันเมาแล้วลูก มันก็ไปเอาสิ้นมานุ่งเนี่ย ว่าป้อเศรษฐี ปัดโธ่ บ้านี่อย่ามาดูถูกกั๋นล้ำเหลือบ้า ก็ป้อเศรษฐีกิ๋นเหล้าบ่จ้างนี่อย่า อา สูอย่างใด เอ้า ขอผ่อสูกำเหรอ เศรษฐีมันก็ว่านะ เนี่ย มันก็เอาถอกเหล้ามาใส่แก้ว เมื่อถอกเหล้าใส่แก้วมาก็กึ๊บเหล้าไปกึ๊บ เกี๊ยวจิ๊นแห้งไปตวย เกี๊ยวจิ๊นลาบจิ๊นซ่าไปตวยแน่ อร่อยอย่าบอกใคร รินน้อยหน่อย ผสมมากหน่อย อร่อยกำลังเหมาะ เออ อย่างอี้ อ้อ ป้อเศรษฐีนี่บ่เกยกิ๋นแต๊นะ บ่เกยกิ๋นก็ต้องลองอย่า โอ้ ไปลองได้อย่างใด บ่เกยนะ โอ้ ป้อเศรษฐี ถ้าอย่างอั้นนะ อย่างผมว่าตะเกียะ ปิ๊กไปบ้านเบาสิ้นเมียมานุ่งเต๊อะ ป้า บ้านี่กำก็อู้อย่างอี้ มาบ้า เนาะ เนี่ย คนเฮามันต๋ายหูตูกอย่างเงี้ยนะ เออ มาบ้า หาขอกิ๋นหน่อย แล้วมอกได้ล้ำเหลือ ก็ดูถูกแค่อย่างล้ำเหลือ นี่กะ เศรษฐีก็เริ่มกิ๋นเหล้า ปั๊บ ทีแรกหน้าคิวหน้างอเนาะ หน้าคิวหน้างอ กับแกล้ม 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 ใส่ไป เออ มีอยู่ก่อ เอาเข้าแต่งติดใจ๋รสชาติแล้วล่อ โซดาเข้าใส่เหีย เอายาก๋ำลังเข้าใส่หน่อย หื้อมันหวานหน่อยลอ เออ เข้าท่าดีบ่เฮ้ย อี้ลอ มีอยู่ก่อ บ่มี มีละ อี้ลอ หมู่ขี้เหล้านั่นนะ เออ มีละ โอ้ ก็เสียดายเงี้ยวกะแต๊ อ่ะ สูไปซื้อปะ เออ ป้อเศรษฐีเริ่มจกตางค์แล้วลอ เงินป้อเศรษฐีมีเป๋นป้อนๆ เอาไปซื้อ เออ เต้าใดบ่ว่ากั๋น เห็นแน่ เออ ทีนี้ไอ้หมู่นั้นก็อาสาไปซื้อเหล้ามาแหละ เออ แม่งนกิ๋นย้อนเลือกนี่ แม่งนกิ๋นย้อนเลือกอะ ก็กำนั้นกับเศรษฐีก็เริ่มแล้วแหละ เริ่มกิ๋นเหล้า กิ๋นเหล้าเข้าก็ อย่างว่านะ กิ๋นเหล้าเข้าบ่อน มีหยังแถม ป้อเศรษฐี กิ๋นเหล้าแล้วต้องเข้าบ่อน บ่อนหยัง บ่อนก๋านพนัน ก๋านพนันอย่างใด เอ๊ะ แต๊ มันเอี้ย มันเอี้ย เฮาว่าก็ว่าเฮาว่านะ ก๋านพนันเล่นกะ เล่น เผื่อไปหน้าจะได้เข้าของ จะได้เงินทอง จะได้พรั่งพรู เงินทองไม่รั่วไหล แบ่งกั๋นกิ๋น แบ่งกั๋นใจ๊ อี้ลอ เล่นอย่างใด เขาก็เล่น ไฮโลกา ไพ่กา หยังต่างๆ เอามาเล่น เออ หวยกา แชร์กา อะหยังต่างๆ มาเล่น ป้อเศรษฐีก็ติดใจ๋ ติดใจ๋ มาเล่นแล้วมันก็ล่อ ล่อ มันก็เป๋นของล่อ ลงทุนไป 100 ได้ 1,000 ลงทุนไป 1,000 ได้ 10,000 อ่าฮ่า เข้าท่าบ่าแต๊ มันเป๋นลูกล่อนะ มันเป๋นลูกล่อ เอาเข้าเข้าก็อากะ เอาปะ ป้อเศรษฐี ลง 10,000 นะ ลง 10,000 แล้วหาย เออ เมื่อลง 10,000 แล้วหาย เอาแหมปะ บึกแหม เออ ลงแหม เอาหื้อมันได้นักกว่านี้ นั่นน่ะ นั่นน่ะ บ่ฮู้ว่ามันเป๋นลูกล่อลูกชน เอาเข้าเข้าก็กิ๋นเหล้าเข้าบ่อนก็อย่างว่านั่นกะ มีสุราก็มีนารี เอาเข้าเข้าก็บ่ซื่อบ่ใสลูกเมียแล้ว กิ๋นเหล้าแล้วไปควงสาวนะ เอี่ยวต๋ามผับต๋ามบาร์อย่างต่างๆ แล้วแหละ ค่ำมาก็กิ๋นเหล้าแหละ เจิญเปื้อนมากิ๋นเหล้ากิ๋นยาตี้บ้าน ลาบลู่หมูส้มใส่สู้กั๋นแหละ ลาบลู่หมูส้มสู้กั๋น ไปบ้านป้อเศรษฐีปะ เอาเข้าเข้าก็เอางัวเอาควายมาลาบ เข้าเข้ากิ๋นลาบงัวลาบควาย กิ๋นลาบหมูก็ก้ายบ่าลาบจ๊างปะ นี่ เหล้าเข้าปากแล้วลูก เหล้าเข้าปาก ลาบจ๊างปะ เออ ฆ่าจ๊าง ฆ่าจ๊างฆ่าม้าลาบ ลู ลาบจ๊างเปียฮะ เออ ตั๋วเดียวก็ได้เหลือแดกกั๋นเนาะ โอ้ ลาบจ๊างนี่นะ เฮาก็บ่ได้กิ๋นเตื้อๆ เนาะ เฮาก็บ่ปรารถนาจะกิ๋นนะ แค่ตั๋วมันเฮาก็กั๋วเนาะ ทีนี้ก็เอาละกะ กำนั้นก็เหล้าเข้ามาแล้ว สูจะเอาอะหยัง ไปเล่นก๋านพนันกั๋นนั้น เมียว่าก็บ่ได้แล้วนี่ เรื่องของแฮ เออ เข้าของนี่ ป้อมึงโป๋งหื้อแฮ นี่ ป้อมึงโป๋งหื้อแฮ เข้าของเป๋นของแฮ จะไปปาก ปากว่าก็มือเถิง ปากว่าก็ตี๋นเถิงแล้ว กำนั้นประเคนลูกไม้เข้าศอก เข้าใส่เมีย จะไปปาก เอาเข้า เอาเข้า เอานั่นแหละ เข้าของต่างๆ เนี่ย เริ่มหมดไป เริ่มหมดไป เพราะว่าบางคนก็ลักไป บางคนก็ อย่างว่านะ เหล้าเข้าปาก ก็สูจะเอาอะหยังในเฮือนแฮ ปะเลอะปะเต๋อเนี่ย เหล้าเข้าปากไปแล้วลูก จะเอาหยัง ปะเลอะปะเต๋อ เอาไปแหละ เขาก็เอาแต๊กะ เออ เขาซุยมันลูก เอาเหล้าตึกติ๊กๆ อะ เหล้ากาเบียร์กาตึกมันติ๊กๆ อะ ตึกมันเมาแล้วมันก็เอาแล้วนี้ เอาบะ เออ สูจะใค่ได้หยังเนี่ย เขาก็ฮั้วแต๊กะ จูงจ๊าง จูงม้า จูงงัว จูงควาย เปิดอะกะ จะกิ๋นหยัง ลาบงัว ลาบควาย จะกิ๋นลาบจ๊างกะ ไปเลอะ เมาเหล้าแล้ว จ้างแล้วหล่อ อวดแล้วหล่อ เอาเข้าของต่างๆ หมดแล้วแหละ เออ เข้าของต่างๆ หมดแล้ว โอ้ ฮู้ตั๋วก็ เออ บ่เหลือหยังแล้ว เมื่อบ่มีหยังก็ฮ้อง ป้อเหย แม่เหย จ้วยหน่อยลอ ป้อเปิ้น ป้อแม่ไปเป๋นเตวดายังอินดูอยู่นะ เอาหม้อหื้อแหม ลูก หื้อเอาไปตั้งตั๋วเน่อ ตั้งอยู่ในศีลในธรรม เพราะว่าเปื้อนฝูงบ่มีแล้วลูก เปื้อนฝูงไปกั๋นหมดแล้วนี่ เงินมีแล้วนี่ เงินไม่มา เงินไม่มา เพื่อนพ้องก็ไม่มีนั่นน่ะ เงินบ่มีกับเปื้อนกั๋นหนีกั๋น ป้อแม่ก็อินดูเอาหม้อหื้อ เอาเข้าของหื้อ กลับมามีแถมกับเปื้อนฝูงมาทานแถม เรียกว่าต๋ำน้ำพริกแตวแม่น้ำ ต๋ำน้ำพริกละลายแม่น้ำ ก็บ่มีแถมกับป้อเหยแม่เหย ป้อแม่จ้วยเถิงสามหนแล้ว ทีนี้วิญญาณป้อวิญญาณแม่ก็ โอ้ สุดจะอดละ เออ ลูกเหย ต๋ามยถากรรมมึงเต๊อะ ป้อแม่จ้วยมึงได้ มึงเวลามีก็ มันเปิงสวงสันติว่านะ หมดเสียละดี มีแล้วทำเป๋นหยิ่งเนี่ย เออ มีแล้วบ่ได้ มีแล้วอวดเปิ้น เปื้อนฝูงก็มากิ๋นแถม กิ๋นแถมผลาญแถม จ้วยกั๋นผลาญหื้อบ่ไหลหมด ทีนี้บ่มีหยังก็ขายเฮือนแหละ แฝดสองหลังก็ขาย ขายก็บ่ใจ้เอาไปขายเปื้อกิ๋น บ่ใจ้ไปขายเปื้อใจ๊นะ เปื้อตั้งตั๋วนะ ขายก็ไปซื้อเหล้าซื้อยากิ๋น เอาเข้า เข้าบ่เหลือหยังสักอย่าง เข้าไปขอในโฮงฉัน เข้าไปขอตุ๊เจ้าพระนาย พริกเกลือเฮือดั่งต่างๆ พระน้อยเอาปั๋นหื้อ ยามนั้นองค์พระสัมมาสัมพุทธเจ้าเปิ้นก็เลยบอกว่า ดูก่อนอานนท์เหย เนี่ย คนเฮานี่มั่งมี มีเปื้อนนัก พอมี พอหมดตั๋วก็ สุมาเต๊อะ ไปเลียบฮั้วบ่ได้ เตียวฮั้วบ่ได้ หมาตวงก็บ่เห่า หมดละหมดลึง พ่อปู่เศรษฐีนี่เป๋นตั๋วอย่าง เข้าของหมดไปทันต๋า เพราะว่าหลงเหล้า หลงก๋านพนัน หลงอบายมุขต่างๆ บ่มีเหลือแล้ว ผ่อลอ ตั๋วป้อมเป๋นไส้บ่าเดี่ยว เซาะหาขอกิ๋น พริกเกลือเฮือดั่ง พระน้อยเอาปั๋นหื้อ ตี้ดินตี้อยู่ก็บ่มี หยังก็บ่มี เซาะนอนต๋ามปื๊นสะพาน ต๋ามใต้ถุนบ้านเปิ้น ต๋ามปื๊นกะล่างบ้านเปิ้น เออ เมาก๋านพนันหมดตั๋ว เมาชีวิตเสีย เมาชีวิตเสียเวลา เมาสุราเสียความสำคัญ เมาก๋านพนันหมดตั๋ว คบเพื่อนชั่วหมดความดี เนี่ยตี้อาตมาเกยว่านั้นนะ ก๋านพนันบ่ได้สร้างหื้อคนเป๋นดี ก๋านพนันสร้างแต่ความฉิบหาย ผีก๋านพนันเข้าสิง โดยตี้บ่ฮู้คิง บ่ว่าจะเป๋นก๋านพนันอะหยังทั้งสิ้น บ่ว่าจะเป๋นก๋านพนันออนไลน์อะหยังก็ต๋าม ในยุคสมัยบ่าเดี่ยวจะไปว่า ผีก๋านพนันบ่มี แต่มันเข้าครอบงำเฮาโดยตี้เฮาบ่ฮู้คิง โดยตี้เฮาบ่ฮู้สึกตั๋ว ก็เล่นไป เล่นไปก็หวังได้ เล่นไปก็หวังได้ กำเดียวมันก็ลูกล่อลูกชน ทีแรกมันก็ได้เป๋นลูกล่อลูกชน แต่ภายหลังมาก็อย่างว่านั้นนะ เอาเข้าเข้าก็เสี้ยงหมด เมื่อเสี้ยงก็บ่หนี เมื่อได้ก็บ่หนี เมื่อเสี้ยงก็จะเอาแถม ทุ่มแถม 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 หมดลึง เข้าเข้าก็บ่มีหยัง อย่างเศรษฐีเนี่ย เข้าเข้าก็ขายเฮือน ขายตี้ ขายหน เข้าของ 1,600 โกฏิเนี่ย 1,600 ล้านเนี่ย ตี้อาตมาว่าไปตะกี้ มาลายสิ้น บ่เหลือหยัง เปื้อนฝูงตี้เกยกิ๋นตวยกั๋น บ่มาผ่อมากอยเลย จ๋นเต้าไปต๋ายเหียอยู่ตี้ปื๊นสะพาน ไปต๋ายเหียอยู่ปื๊นขัว ปื๊นสะพานลอย ตึงสองผัวเมีย บ่แม้แต่ คนตี้จะเผาศพยังบ่มี ศรัทธาญาติโยม เปื้อเปิ้นหันปอเน่า เออ เนี่ย ก๋านพนันนี่แหละ ศรัทธาญาติโยมเนาะ อาตมาถือว่า มันบ่มีอันใดดี บ่าเดี่ยวซ้ำฮ้าย ก๋านพนันจุหลอกกั๋น ขนาดเป๋นเกือบเศรษฐี อย่างตี้มันออกข่าวมา เป๋นเกือบเศรษฐี เป๋นเศรษฐีแล้วยังโดน เปิ้นฮ้องว่า เกือเป๋นหนอน เกือเป๋นหนอนก็ลูกกับลูกเขย จ้วยกั๋นโกง จ้วยกั๋นถอนเงินออกจากธนาคาร เสี้ยงไปเกือบ 300 ล้านน่ะ ศรัทธาญาติโยม ขนาดเป๋นเศรษฐีแต๊ๆ นะ เออ เปื้อมาฮู้คิง มาเปิดบัญชีผ่อ โอ้ ถูกเบิกไปแล้ว เป๋นว่าเกือเป๋นหนอน ลูกมันตึงลูกเขย ลูกมันตึงผัวมัน ก็คือลูกตั๋วเก่ากับลูกเขยน่ะ ไปลักเบิก อ่ะ พออี่ป้อก็เป๋นของเฮา เออ ยากกั๋นเนาะ พออี่ป้อก็เป๋นของเฮา ก็ไปเบิกบ่อย บ่อยเข้า บ่อยเข้า เออ เงินเกือบ 300 ล้าน ศรัทธาญาติโยม หมดละหมดลึง เออ เนี่ย คนเฮานี่มันก๋านฉ้อ ก๋านโกง ก๋านจุ ก๋านหลอกกั๋น ปะปะ บ่าเดี่ยว แล้วใผจะเอาตั๋วรอดก็ ใผเอาตั๋วรอดก็จะอยู่ได้ ใผเอาตั๋วบ่รอดก็กับนะ ในยุคสมัยบ่าเดี่ยวนี้นะเนาะ ตี้อาตมาเล่ามาเนี่ย ก็อาจจะเป๋นประโยชน์กับศรัทธาญาติโยม อาจจะบ่นักบ่น้อย ตี้จะมาเป๋นประโยชน์แก่ศรัทธาญาติโยม เออ น่าเอ็นดูก็น่าเอ็นดู ก็เพราะก๋านพนันตั๋วเดียว เพราะผีก๋านพนันตั๋วเดียวเนี่ยมาเข้าสิง สิงหยัง สิงอกสิงใจ๋ สิงอกสิงใจ๋หื้อหลงเมามัว เมื่อหลงเมามัวแล้วก็ปาหื้อมี เออ บ่มีหยังสักอย่าง แล้วคนบ่าเดี่ยวก็ มันก็มีอย่างนึ่งนั้นนะ อย่างตี้อาตมาว่านะ เงินคุณ เปื้อนคุณอยู่ต่างประเทศนะ เฮาก็บ่ฮู้จักมัน อยู่ๆ มาเป๋นเปื้อน เออ มันเป๋นเปื้อนเปื้อหยัง เปื้อนคุณส่งเงินมาจากต่างประเทศ อยู่ในกระเป๋าเจมส์บอนด์ ประมาณ 100 ล้านนี่เนาะ ดู มันจะเอาเงินมาหื้อเฮาจะได้ตึง 100 ล้านก่อน เฮาเป๋นญาติตางใดเขา จะได้ญาติโยม มันจะมาหื้อเฮายิ่งหยัง เออ แต่ว่าเดี๋ยวนี้เงินของคุณเนี่ย ออกไม่ได้ คาอยู่ตี้ด่าน ขอให้คุณมาไถ่ถอน คุณมีบัญชีเท่าไหร่ จุ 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 กด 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 กดไป กดไป แล้วก็ สมมุติว่าเงินเฮามีแสนนี่เนาะ ก็คนเฮาก็แค่ได้เงิน 100 ล้านเนี่ย เออ ความโลภมันก็เกิดขึ้นละ เออ เงินตึง 100 ล้านก่อน เฮาเสียเงินแสนคงบ่มีปัญหาก้า ก็เอาว่าไปไถ่ถอน ก็มันยังบ่หักเอาหั้น ยังบ่หักเอาในกระเป๋าหั้น เอาไปหื้อก้าด่านเนี่ยลอ เออ จะไปเอากับอิหยังไง เออ น่ะ เออ พอได้แล้วบ่าเตื้อ เอาแหมเมาะ เงินไม่พอ คุณต้องเสียมาอีก 100,000 บ่มีก็หาก บ่มาก็เซาะ บ่มีก็ยืม บ่มีก็กู้ กู้มา เออ ก็เดี๋ยวจะได้ละ 100 ล้านก่อน เดี๋ยวได้มาจะมาใต้ เออ เออ ก็จ้อยว่องแถมก็เดี๋ยวมาละ มันยังคาด่านไม่ ก็มันยังบ่หักเอา 100 ล้านนั้น ถ้ามันส่งมาแต๊ก็หักเอา 100 ล้านนะจ๊ะ เออ เสียก้าด่านน่ะก็หักเอาแหละ เออ ก้าเสียภาษีห้านี่นี่ก็ว่าไปแหละ เปื้อแล้วเปื้ออยาก ก็เดี๋ยวมันได้ปออิ่มแล้วเนี่ย มันอิ่มแล้วเนี่ย มันอิ่มแล้วมันก็บล็อกเบอร์อย่างหมด ถ้าเซาะหานั้นมาใหม่ก็บ่ได้ เงินบ่ได้สักบาท มันกิ๋นอิ่มแล้วลูก อิ่มแล้วนี่ กั๊กเอ็กเอ็กแล้วนี่ เออ มาแถม มาแถมเนี่ย หวาน ไอ้ก้อน หวาน เออ ได้ก็หวาน ได้ก็หวาน เฮาก็บ่ฮู้ก็ส่งไป เปื้อหวังเงิน 100 ล้าน มันจะเอาตี้ไหนมาหื้อ ศรัทธาญาติโยม เออ แล้วฝรั่ง แล้วสุมาว่าอยู่ต่างประเทศกว่า แล้วเขาไปยากตังใดเฮา เขาฮู้จักตังใดเฮา เขาเถิงจะส่งมาหื้อเฮา ก็บ่ใจ้ญาติกั๋นลูก เออ บ่ใจ้ญาติตังใดกั๋นลูก มันจะส่งมาเยียะหยัง เปื้อแล้วเปื้อยามหมดเลย เมื่ออิ่มแล้วมันก็บล็อกเบอร์อะ โทรหามันตึงบ่ได้ละ หักซิมขว้างเนี่ย บล็อก สมัยบ่าเดี่ยวใจ๊บล็อกเบอร์ บล็อกเลย ไม่สามารถจะโทรได้ โทรไปหามันต่อ ตี้ไหนก็บ่ได้ มันบล็อกทุกวิถีทาง เออ นั่นน่ะ ศรัทธาญาติโยม อาตมาก็บอกแล้วบอกแถมนะ แต่ก็ยังมีคนหลงเจื้อกั๋นอยู่ว่า เออ จะได้เงิน เฮาเสียแค่แสนนึ่ง เฮาหวังได้ 100 ล้าน ก็ใผตี้ไหน ใผตี้ไหนจะ เงินเป๋น 100 ล้าน ก็เขายังบ่เก็บไว้ตั๋วเขา เขาจะมากิ๋นเงินแสนเยียะหยัง กิ๋นเงินแสนเปื้อส่งเงินล้านไปหื้อ แล้วมันจะมีก่อ ศรัทธาญาติโยม อย่างว่าเฮาเลี้ยงควายนี่เนาะ ก็ควายเฮามีแล้วอะ เออ เอาไปแลกหมูไว้อะ เออ เอาควายไปแลกหมู ควายตั๋วเต้าใด แล้วหมูตั๋วเต้าใด ศรัทธาญาติโยม เอาควายหื้อเปิ้นไป แล้วเอาหมูปิ๊กมาเลี้ยงอีก ก็มันจะมีก่อ ใผจะยอมเสียประโยชน์ เสียผลประโยชน์ตี้ว่า เอาของนักไปแลกของน้อย ก็ย้อนมันบ่มีนั่นแหละ มันเถิงมาเอา เป๋นมิจฉาชีพ เป๋นมิจฉาชีพตี้คอยจะจ้องเฮา เออ ก็เงินเขามีหั้นแล้ว เขาจะส่งมาหื้อเฮาเปื้ออะหยัง เปื้อประโยชน์อันใด เงิน 100 ล้านแล้วจะมา เงิน 100 ล้านแล้วมาเอาเงินแสนเฮา มันตึงบ่มีอยู่แล้ว อย่างตี้อาตมาเปรียบเทียบหื้อฟัง เลี้ยงควายอยู่หั้น ง่วะง่วะ เลี้ยงควายอยู่หั้นแล้ว เออ ไปหันใส่หมู เออ เปิงใจ๋หมู ถามแลกกั๋น เอาหมูแลก เออ หมอนักก็ได้ควายไปฟรีๆ ควายก้าเต้าใด หมูก้าเต้าใด ศรัทธาญาติโยม มันยังเทียบกั๋นยังบ่ได้ เออ อาตมาก็ฝากไว้กับศรัทธาญาติโยมนะ ฝากไว้เน่อ อาตมาก็ฝากไว้ว่า เออ มี เฮามีอยู่แล้ว บางคนก็ถูกหวยรางวัลตี้นึ่งเนี่ย ถูกหวยรางวัลตี้นึ่ง ไปขึ้นบ่ได้ ระวังหื้อดี ถูกหวยรางวัลตี้นึ่ง แล้วไปขึ้นเงินบ่ได้ เป๋นต่างด้าวเนี่ย ระวังหื้อดีเต๊อะ เออ นั้นเมื่อมันฮู้ว่าขึ้นบ่ได้ มันยังซื้อ เออ ซื้อแล้วบอกว่าเป๋นคนต่างด้าว คุณมีเงินเต้าใด เอาเงินมา 200,000 เดี๋ยวผมจะหื้อคุณ 10 ล้านเนี่ย ก็มันจะหื้อเยียะหยัง เออ แม่นก่อ เงิน 10 ล้านมาหาได้ตี้ไหน เงิน 6 ล้านมาหาได้ตี้ไหน บอกว่าถูกสองใบได้ 12 ล้าน คุณเอาเงินมา 200,000 แล้วผมจะหื้อคุณเลย 12 ล้าน เพราะผมเป๋นต่างด้าว ปุทธโมสังโฆ อย่างเฮา เฮาจะหื้อว่ะ เงิน 12 ล้าน แล้วเฮาจะหื้อเอาเงินแสนเดียว เฮาจะเอาอ่ะ เฮาก็คงบ่เอา ว่าไปว่ามาเวลาช่วงแรกหมด โอ้ ก่ำลังม่วนแต๊ เวลาช่วงแรกหมดก่อนนะ จะตี 4 ละ ศรัทธาญาติโยม ใผตี้ยัง ใผตี้นอนอยู่ก็นอนเน่อ ใผตี้จะลุกก็ลุกเน่อ ลุกทำภารกิจของเฮาเน่อ ศรัทธาญาติโยม เอ้า อาตมาพักกำเดียวเน่อ เจริญพร บเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากั๋วขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053-140-774 ถึง 6 หรือสายด่วน 1422 จ๋น เครียด กิ๋นเหล้า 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 ก็เลยยิ่ง จน ยิ่ง รอสัญญาณจาก ก็เลิกสิ เหล้าอะ ครู่เดียวนะครับ เลิกเหล้า เลิกจน เริ่มต้นเข้าพรรษานี้ ครู่เดียวเนาะ เปิ้นกำลังสั่งน้ำเบาๆ อยู่เด้อ นิมนต์ครูบารักษ์โลกธรรมต่อได้เลยครับผม นิมนต์ครับผม เอาละ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน ก็มาเข้าสู่ช่วงตี้สองของรายก๋าน สัพเพเหระ ปกิณกะธรรมะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ก็โดยอาตมาภาพ สามเณรรัก ปัญโญนันท์ ก็วันมาแตนหลวงลุงเนาะ หลวงลุงเปิ้นอาพาธ เปิ้นบ่สบายเตื้อ ถ้าเปิ้นสบายแล้วเปิ้นก็จะมาอู้มาจ๋ากับศรัทธาญาติโยมเหมือนเช่นเกยเนาะ ต๋อนนี้ก็ฟังเสียงบ่ม่วนไปก่อน ฟังเสียงแหบแห้งๆ ฟังเสียงคนเฒ่าไปก่อน เออ ฟังเสียงเฒ่าๆ ไปก่อน ฟังเสียงบ่เล่าบ่เลิศไปก่อน วันนี้อาตมาภาพจะได้นำเอากำบ่าเก่าโบราณ มาอู้กับศรัทธาญาติโยม กำบ่าเก่าโบราณ อาตมาเสนอกำว่า เม่าบินบน ย่อมบ่ป๊นปากอึ่ง เม่าบินบน ย่อมบ่ป๊นปากอึ่ง มันแปลว่าจาใด แปลว่าเหมือนกับคนเฮาเนี่ย เมื่อเป๋นคนตึงเตื้อ อย่าทะเยอทะยาน ถ้าหากว่าทะเยอทะยานอย่างใด ถึงแม้จะใหญ่เปียงไหนก็จ้าง แต่หาได้ป๊นความต๋ายก่อ เออ มันหนีความต๋ายไปบ่ป๊น เหมือนกับแมงเม่า มันบินบน มันบินเข้า บินเข้า กำเดียวมันก็ตกมา เมื่อมันตกมามันก็เสพอึ่ง มันบินจากสูงอะ มันก็บ่ป๊นปากอึ่ง เหมือนคนเฮานี่เหมือนกั๋น จะใหญ่จะโตมอกใด จะเป๋นนักเลงอย่างใดก็ต๋าม ในตี้สุดมันบ่ป๊นความต๋าย อันเนี้ยเป๋นกำโบราณตี้เปิ้นฝากเอาไว้ กำตี้โบราณเปิ้นฝากเอาไว้ อาตมาก็นำเอามาเล่าสู่ศรัทธาญาติโยม มาแปลหื้อศรัทธาญาติโยมได้ฟังกั๋นนะ ก็มีญาติโยมถามกั๋นนักถามกั๋นหนา ว่าเฮือนตี้บ่ควรเอามาแป๋ง อาตมาเกยอู้มาเมินละ เกี่ยวกับญาติโยมถามว่าเฮือนไม้บัว มันมีหยังเปิ้นถึงบ่เอามา